슬픔, 걱정, 괴로움, 이 또한 지나가리라. 어둠이 짙게 깔린 한밤중 잠 못 이루고 천장을 바라보며 뒤척이는 그대의 숨소리가 들립니다. 창밖의 바람 소리는 유난히 매섭고 방 안의 정적은 그대의 가슴 속 슬픔을 더욱 크게 증폭시킵니다. 평생을 일궈온 공든 탑이 흔들리는 것 같은 두려움. 차마 누구에게도 말하지 못한 채 혼자 삼켜야 했던 눈물들이 이제는 감당하기 어려운 무게가 되어 그대의 어깨를 짓누르고 있습니다. 어디서부터 잘못된 것인지, 무엇을 더 노력해야 했는지조차 알 수 없는 막막함 속에서 그대는 지금 끝나지 않을 것 같은 긴 밤의 무게를 온몸으로 견디고 있습니다. 참으로 이상한 일입니다. 우리는 왜 괴로움의 한복판에 서 있을 때면 그 어둠이 영원히 거치지 않을 것이라고 믿어버리는 것입니까? 지난 세월 동안 수많은 밤이 가고 아침이 왔음을 이미 경험했으면서도 정작 오늘 닥친 시련 앞에서는 그 단순한 진리를 망각하곤 합니다. 슬픔이라는 손님은 예고 없이 찾아와 우리 마음의 방을 차지하고는 마치 영원히 나가지 않을 주인처럼 행세합니다. 하지만 가만히 들여다보십시오. 그대가 느끼는 그 무게는 진정 사건의 크기 때문입니까? 아니면 그 사건이 영원히 지속될 것이라는 그대의 생각이 만들어낸 그림자입니까? 현대 심리학에서는 이를 감정적 시야 협착이라 부릅니다. 고통에 매몰되는 순간 우리의 인지 능력은 극도로 좁아져 과거의 평온함도 미래의 가능성도 보지 못한 채 오직 현재의 고통만을 영원한 것으로 인식하게 됩니다. 지금의 고통이 끝이 없다고 느껴지는 것은 그대가 그 고통의 한복판에서 눈을 감고 있기 때문입니다. 잠시 숨을 고르고 그 어둠의 무게를 있는 그대로 느껴보십시오. 저항하려 애쓸수록 밤은 더 길어지고 벗어나려 발버둥 칠수록 수렁은 더 깊어집니다. 그저 지금은 밤이라는 사실을, 그리고 밤은 깊어질수록 새벽이 가까워지고 있다는 자연의 이치를 묵묵히 받아들여야 할 시간입니다. 그대의 삶은 결코 이 어둠 속에서 멈추지 않습니다. 단지 지금은 성장을 위해 잠시 머무는 고요한 정거장일 뿐입니다. 아무리 짙은 안개도 해가 뜨면 흩어지듯 그대를 옥죄는 이 긴 밤 또한 반드시 아침을 향해 흐르고 있습니다. 그 흐름을 막을 수 있는 것은 세상에 존재하지 않습니다. 그럼에도 불구하고 그대의 마음은 여전히 불안한 눈빛으로 창밖을 서성입니다. 흐르지 않는 것은 고통이 아니라 그 고통에 멈춰서서 움직이지 않으려는 그대의 마음일지도 모릅니다. 그대가 고통을 영원한 것으로 정의하는 순간 그것은 정말로 영원한 것처럼 보일 것입니다. 하지만 그 정의를 거두어들이고 흐름에 몸을 맡기는 찰나 철옹성 같던 어둠의 벽에 미세한 균열이 생기기 시작합니다. 그 균열 사이로 비쳐드는 희미한 빛은 이미 강물이 낮은 곳을 향해 흐르고 있음을 말해줍니다. 일부 멈춰선 물은 썩으나 흐르는 강물은 노래합니다. 세상의 모든 시냇물이 바다를 향해 쉼없이 달려가는 모습을 보십시오. 산기슭을 타고 내려오는 맑은 물줄기는 바위에 부딪히면 돌아가고 웅덩이를 만나면 채워질 때까지 기다렸다가 다시 길을 떠납니다. 흐르는 물은 그 어떤 장애물도 원망하지 않으며 어느 한순간도 자신을 고정된 실체로 고집하지 않습니다. 그렇기에 물은 썩지 않고 늘 맑은 노래를 부르며 만물을 적실 수 있는 것입니다. 인생의 후반전이라는 거대한 강물 위에 배를 띄우고 있는 우리 역시 이 흐름의 법칙에서 단 한 발짝도 벗어날 수 없습니다. 슬픔이 찾아왔을 때 우리는 그것을 억지로 붙잡아 마음의 웅덩이에 가두려 합니다. 행복이 찾아왔을 때는 그것이 영원히 머물기를 바라며 둑을 쌓아 가로막으려 합니다. 하지만 고인 물은 결국 썩기 마련이며 흐름을 거스르려는 시도는 언제나 고통이라는 파도를 불러옵니다. 참으로 역설적인 일입니다. 우리는 안정을 원하며 변화를 거부하지만 진정한 평온은
모든 것이 변한다는 사실을 온전히 받아들일 때 찾아옵니다. 그대가 지금 겪고 있는 그 아픈 감정도 사실은 그대라는 거대한 강물을 거쳐 지나가는 하나의 물결일 뿐입니다. 그 물결을 붙잡으려 손을 뻗는 순간 그대는 흐름을 잃고 깊은 소용돌이 속으로 빠져들게 됩니다. 모든 것은 흘러가고 있습니다. 지금 이 순간의 호흡도, 심장의 고동 소리도, 창밖을 스치는 바람도 단 한 찰나도 멈추지 않고 변화하고 있습니다. 이것은 상실이 아니라 생명의 본질입니다. 지난 세월 우리가 소중히 여겼던 것들이 사라졌을 때 우리는 그것을 잃었다고 슬퍼했지만 사실은 더 넓은 바다로 나아가기 위한 흐름의 일부였음을 이제는 알아야 합니다. 슬픔이 머무는 자리는 영원하지 않습니다. 괴로움이 털을 잡은 그곳 또한 머지않아 다른 풍경으로 바뀔 것입니다. 그대가 할 일은 그 흐름을 억지로 바꾸려 애쓰는 것이 아니라 강물 위에 몸을 맡기고 그저 유유히 흘러가는 것입니다. 바닥에 가라앉은 앙금조차 흐르는 물 속에서는 흩어져 사라지듯이 그대의 묵은 상처들도 세월의 흐름에 맡길 때 비로소 씻겨 내려갑니다. 이제 잠시 숨을 고르며 내면의 강물을 느껴보십시오. 생각이 일어나고 사라지는 그 사이의 여백을 고요히 지켜보십시오. 그 어떤 감정도 그대라는 존재의 근원을 영원히 차지할 수는 없습니다. 그저 지나가는 손님일 뿐임을 명확히 인식할 때 비로소 고통은 힘을 잃고 노래로 변하기 시작합니다. 하지만 슬픔이라는 손님은 때로 너무나 무겁고 길게 머물며 그대가 세운 모든 다짐을 무색하게 만들기도 합니다. 그 손님이 대체 왜 이토록 오래 머무는 것인지 그 인연의 무게를 묻고 싶을 때가 있을 것입니다. 슬픔이 머무는 시간은 그저 낭비되는 어둠이 아니라 우리의 영혼이 가장 깊은 곳에서 정화되는 필연적인 과정일지도 모릅니다. 2부 슬픔은 손님처럼 찾아와 인연의 무게만큼 머뭅니다. 세상의 소음이 멈춘 어느 낡은 객주집에 차가운 빗줄기를 뚫고 불쑥 찾아온 손님이 있습니다. 그 손님의 이름은 슬픔이며 그는 젖은 옷을 입은 채 그대 마음의 가장 중심 자리를 차지하고 앉습니다. 갑자기 찾아온 이 불청객을 보며 빨리 떠나라고 소리를 지르거나 문을 걸어 잠그고 싶지는 않습니까? 하지만 슬픔이라는 손님은 쫓아내려 할수록 더 깊숙이 파고들고 외면하려 할수록 더 큰 소리로 자신의 존재를 알립니다. 참으로 이상한 일입니다. 우리는 왜 이 손님이 유독 나에게만 오래 머문다고 생각하는 것입니까? 그것은 그 슬픔이 지닌 무게가 아니라 그대와 그 슬픔이 맺은 인연의 무게 때문입니다. 우리가 깊이 사랑했던 것, 진심을 다해 소중히 여겼던 것, 내 삶의 일부라고 믿었던 것을 놓아줄 때 그 빈자리만큼 슬픔은 머물 자리를 얻게 됩니다. 슬픔이 깊다는 것은 그만큼 그대가 세상을 뜨겁게 사랑했다는 증거이며 그만큼 진실하게 삶을 대했다는 징표이기도 합니다. 현대 심리학에서는 이를 상실의 수용 과정이라 말합니다. 억지로 슬픔을 억누르거나 기쁨으로 포장하려 할 때 그 감정은 해소되지 못한 채 무의식의 깊은 골짜기에 쌓여 독이 됩니다. 슬픔은 머물러야 할 만큼 충분히 머물러야만 비로소 제 발로 걸어나갑니다. 그 손님에게 자리를 내어주십시오. 그가 젖은 옷을 말리고 따뜻한 차 한 잔을 마시며 자신의 이야기를 충분히 쏟아낼 수 있도록 가만히 곁을 지켜주십시오. 슬픔은 그대를 무너뜨리러 온 적이 아니라 그대의 무너진 마음을 다시 세우기 위해 찾아온 가장 정직한 인도자입니다. 충분히 울어야 눈이 맑아지고 충분히 아파해야 가슴에 굳은 살이 박여 더 큰 삶의 파도를 견딜 수 있습니다. 그대가 지난 세월 겪어온 그 수많은 이별과 상실의 순간들을 떠올려 보십시오. 그때마다 그대를 죽일 듯 괴롭히던 슬픔들은 지금 어디에 있습니까? 그들은 모두 제 갈 길을 떠났고 그 흔적만이 그대의 영혼을 더욱 깊고 그윽하게 만들었을 뿐입니다. 인생의 후반전에서 우리가 마주하는 슬픔은 더 이상 날카로운 칼날이 아니라
거친 보석을 깎아내는 부드러운 정과 같습니다. 이제 잠시 눈을 감고 그대의 슬픔을 가만히 응시하십시오. 그 슬픔이 전하려는 메시지가 무엇인지, 그것이 나에게 어떤 가르침을 주려 하는지 고요히 귀를 기울여 보십시오. 슬픔이 머무는 시간은 결코 멈춰 있는 시간이 아닙니다. 그것은 다음 계절을 준비하는 겨울나무의 인고와도 같으며 더 맑은 물을 뿜어내기 위해 깊어지는 샘물과도 같습니다. 하지만 슬픔이 떠날 채비를 할 무렵 그대의 마음 속에는 또 다른 그림자가 어른거립니다. 아직 오지 않은 일들을 미리 상상하며 스스로를 불안의 늪으로 밀어넣는 실체 없는 유령. 우리는 그것을 걱정이라 부릅니다. 슬픔이 과거의 흔적이라면 걱정은 아직 오지 않은 미래를 현재의 감옥으로 끌고 오는 기묘한 버릇입니다. 3부. 오지 않은 내일을 미리 빌려와 앓지 마십시오. 아무 생각 없이 길을 걷다 보면 길가에 핀 이름 모를 들풀들이 바람에 흔들리는 모습을 봅니다. 그들은 내일 닥칠 폭풍을 미리 걱정하여 줄기를 굽히지 않으며 다음 주에 찾아올 가뭄을 두려워하여 꽃 피우기를 주저하지 않습니다. 오직 지금 이 순간의 햇살과 바람에 온몸을 맡긴 채 주어진 생명의 춤을 정성껏 추고 있을 뿐입니다. 삶의 긴 여정이라는 길목에서 얼마나 많은 밤을 아직 오지 않은 내일의 그림자와 싸우며 지새웠습니까? 머릿속에서 수만 가지의 가상 시나리오를 쓰고 지우며 일어나지도 않은 불행을 이미 겪은 사람처럼 가슴을 쥐어짜고 있지는 않습니까? 참으로 기이한 일입니다. 우리는 왜 현재라는 가장 귀한 선물을 걱정이라는 실체 없는 유령에게 제물로 바치고 있는 것입니까? 그 걱정의 보따리를 가만히 열어보십시오. 그 안에 든 것 중 과연 몇 가지가 실제로 그대의 삶에 닥쳤습니까? 현대의 지혜를 빌려 말하자면 우리가 하는 걱정의 대부분은 결코 일어나지 않을 일들이며 나머지 또한 우리의 힘으로 어찌할 수 없는 일들이라 합니다. 결국 걱정이란 아직 빌리지도 않은 빚의 이자를 미리 내며 스스로를 고문하는 것과 다를 바 없습니다. 그대는 지금 존재하지도 않는 괴물을 마음의 벽에 그려놓고 그 괴물이 나를 잡아먹을까 두려워 떨고 있는 어린아이와 같습니다. 걱정은 문제를 해결하는 열쇠가 아니라 오히려 해결의 실마리를 엉키게 만드는 어두운 안개일 뿐입니다. 내일을 걱정한다고 해서 내일의 고통이 줄어드는 것이 아닙니다. 오직 오늘 그대가 누려야 할 소중한 평온을 앗아갈 뿐입니다. 마음이 만들어낸 가상의 감옥에서 이제는 걸어 나오십시오. 그 감옥의 문은 처음부터 잠겨 있지 않았습니다. 그저 그대가 내일이라는 허상을 붙잡고 있기에 문이 닫힌 것처럼 보일 뿐입니다. 이제 잠시 하던 일을 멈추고 그대의 발바닥이 닿아 있는 단단한 대지를 느껴보십시오. 지금 이 순간 그대는 안전하며, 지금 이 순간 그대는 숨 쉬고 있고, 지금 이 순간 그대는 온전합니다. 미래에 대한 두려움이 밀려올 때마다 그것이 단지 마음이 만들어낸 생존 본능의 오작동임을 알아차려야 합니다. 그대의 영혼은 그 어떤 폭풍우 속에서도 침몰하지 않는 견고한 배와 같습니다. 거센 파도가 칠 것이라는 예보에 미리 겁먹고 항해를 포기하지 마십시오. 파도는 올 때 맞서면 되고 바람은 불 때 돛을 조정하면 그만입니다. 우리가 앓고 있는 대부분의 통증은 사실 육체의 상처가 아니라 마음이 내일의 불행을 미리 빌려와 스스로를 찌르는 가상의 가시들입니다. 그 가시를 하나씩 뽑아 흐르는 강물에 던져버리십시오. 내일은 내일의 태양이 뜰 것이고 그때의 그대는 지금보다 훨씬 더 현명하고 강인하게 그 상황을 맞이할 것입니다. 지나온 세월 속에서 그대는 이미 수많은 폭풍을 이겨내지 않았습니까? 그 저력을 믿고 오늘이라는 마당을 고요히 쓸어내십시오. 하지만 걱정을 내려놓았다고 해서 삶의 고단함이 완전히 사라지는 것은 아닙니다. 때로는 피할 수 없는 실제하는 괴로움이 우리 앞을 가로막아 어떻게 견뎌야 할지 막막한 순간이 찾아오기도 합니다. 그 실제하는 괴로움 속에서 우리는 어떻게 마음의 중심을 지키며 기다려야 하는지,
그 고요한 인내의 지혜를 이제 깊이 들여다보아야 할 때입니다. 사부, 폭풍의 눈 속에 앉아 비에 젖는 법을 배웁니다. 세상의 모든 소음이 잦아들고 오직 빗소리만이 대지를 적시는 깊은 대나무 숲을 떠올려 보십시오. 피할 수 없는 거대한 시련이 삶의 마당을 덮칠 때 우리는 본능적으로 비를 피할 곳을 찾아 허둥지둥 뛰어다닙니다. 하지만 사방이 뚫린 들판 한복판에서 쏟아지는 폭우를 피할 곳이 어디 있겠습니까? 오히려 비를 피하려 달릴수록 숨은 가빠지고 진흙탕에 발이 빠져 더 큰 곤경에 처하게 될 뿐입니다. 참으로 역설적인 지혜는 바로 이곳에 있습니다. 때로는 도망치는 것을 멈추고 그저 쏟아지는 비를 온몸으로 받아내며 젖는 법을 배워야 합니다. 괴로움을 저항하는 마음이 그 괴로움 자체보다 그대를 더 아프게 하고 있지는 않습니까? 우리는 고통을 거부하기 위해 엄청난 에너지를 소모하며 왜 나에게 이런 일이 일어났는지 원망하고 부정하는데 삶의 귀한 시간을 허비합니다. 하지만 젖어야 할 때 젖기로 마음먹은 사람은 더 이상 비를 두려워하지 않습니다. 이미 온몸이 젖어버린 이에게는 더 이상 비를 피해야 한다는 강박도 옷이 더러워질까 염려하는 불안도 사라지기 때문입니다. 저항은 고통을 증폭시키지만 수용은 고통을 관찰하게 만듭니다. 폭풍의 눈 속에 앉아 보십시오. 가장 거센 바람이 부는 그 중심에는 아이러니하게도 가장 고요한 공간이 존재합니다. 그 고요함 속에서 그저 내리는 비를 바라보며 내 마음의 옷이 젖어가는 과정을 가만히 지켜보십시오. 슬픔이 오면 슬퍼하고 아픔이 오면 아파하십시오. 그것을 억지로 참아내거나 밝은 척 포장하려 애쓰지 마십시오. 비를 맞는 동안 우리는 비로소 깨닫게 됩니다. 이 빗줄기가 나를 무너뜨리려는 독화살이 아니라 내 영혼의 해묵은 먼지를 닦아내고 메마른 가슴에 생명력을 불어넣는 씻김의 눈물이었음을 말입니다. 괴로움은 그대를 파괴하기 위해 온 것이 아니라 그대의 낡은 껍질을 벗겨내고 더 단단한 본질을 마주하게 하려 찾아온 엄격한 스승입니다. 이제 가만히 눈을 감고 쏟아지는 빗소리에 귀를 기울여 보십시오. 한 방울 한 방울이 그대의 피부에 닿아 흘러내릴 때 그대의 집착도 그대의 거부도 함께 씻겨 내려가는 평온함을 느껴보십시오. 비를 피할 때는 보이지 않던 숲의 생명력이 비에 젖어 고요히 멈춰 설 때 비로소 선명하게 다가옵니다. 인생의 후반전에서 우리가 길러야 할 진정한 내공은 시련을 없애는 능력이 아니라 어떤 시련 앞에서도 젖는 것을 두려워하지 않는 담대함입니다. 폭풍은 반드시 지나갑니다. 비가 그치고 난 뒤 그대의 대지는 이전보다 훨씬 더 비옥해져 있을 것입니다. 하지만 비가 그친 뒤의 세상은 이전과는 전혀 다른 모습으로 그대에게 다가옵니다. 모든 것이 씻겨 내려간 황량한 자리에서 비로소 피어나는 작고 소중한 진실들을 마주할 준비가 되었습니까? 홍수가 지나간 뒤에야 비로소 보이는 것들은 우리가 평온할 때는 결코 알 수 없었던 영혼의 깊은 비경입니다. 오부, 홍수가 휩쓸고 간 뒤에야 비로소 보이는 것들. 흙탕물이 잦아들어 비로소 강바닥에 매끄러운 조약돌들이 하얗게 속살을 드러내는 이른 아침입니다. 거센 홍수가 휘몰아치던 밤에는 모든 것이 떠내려가고 무너지는 것만 같아 가슴이 미어지는 공포를 느꼈을 것입니다. 평생을 공들여 쌓아온 담벼락이 허물어지고 소중히 가꾸어온 삶의 정원이 진흙탕으로 변해버린 그 현장에서 그대는 신을 원망하고 자신의 운명을 탓하며 절망의 눈물을 흘렸을지도 모릅니다. 참으로 처참한 풍경입니다. 하지만 물이 빠져나간 뒤에 그 황량한 자리를 편견 없는 눈으로 가만히 응시해 보십시오. 거기에는 홍수 이전에는 결코 볼 수 없었던 단단하고 투명한 진실들이 햇살 아래 반짝이고 있습니다. 홍수는 그대가 소중하다고 믿었던 낡은 껍데기들을 강제로 앗아갔지만 동시에 그 껍데기 아래 가려져 있던 그대의 진짜 본질을 세상 밖으로 드러내 주었습니다.
우리는 풍요롭고 평온할 때 자신이 가진 물건과 명예와 인맥이 곧 자신이라고 착각하며 살아갑니다. 하지만 삶의 거센 홍수가 그것들을 한순간에 쓸어버리고 난 뒤에야 아무것도 남지 않은 맨몸의 내가 얼마나 견고한 존재인지를 비로소 깨닫게 됩니다. 떠내려간 것은 애초에 그대의 것이 아니었던 것들입니다. 그 무거운 짐들이 사라지고 나서야 그대의 영혼은 비로소 가벼워졌고 진정으로 소중한 것이 무엇인지 구별할 수 있는 맑은 눈을 갖게 되었습니다. 고통이 지나간 자리에는 상처만 남는 것이 아닙니다. 그 고통의 파도가 깎고 다듬어준 영혼의 성숙함이 마치 거친 물살을 견뎌낸 강바닥의 수석처럼 매끄럽게 빛나고 있습니다. 그대는 이제 알게 되었습니다. 세상의 그 어떤 폭풍우도 내 안에 가장 깊은 평온은 무너뜨릴 수 없으며 모든 것이 사라진 뒤에도 여전히 숨 쉬고 있는 내가 그 자체로 얼마나 경이로운 기적인지를 말입니다. 인생의 후반전에서 겪는 상실은 결코 실패가 아닙니다. 그것은 오직 본질만을 남기기 위한 우아한 덜어내기이며 더 큰 평온으로 나아가기 위해 거쳐야 하는 영혼의 세수와도 같습니다. 이제 그 진흙 묻은 손을 씻고 드러난 조약돌 위로 쏟아지는 눈부신 햇살을 맞이하십시오. 비가 오고 난 뒤에 하늘이 더 푸르듯 시련을 통과한 그대의 삶은 이전과는 비교할 수 없는 깊이와 향기를 머금게 될 것입니다. 하지만 이 모든 깨달음의 끝에는 우리가 평생을 두고 가슴에 새겨야 할 단 하나의 엄중한 섭리가 기다리고 있습니다. 그것은 슬픔과 기쁨, 고통과 평온 사이를 유유히 흐르며 우리 존재를 근원적인 자유로 이끄는 고요한 약속입니다. 우리는 이제 그 마지막 진실의 문턱 앞에 서 있습니다. 육부, 이 또한 지나가리라는 삼라만상의 어김없는 섭리, 천년을 변함없이 흐르는 맑은 시냇물 소리가 적막한 산사의 새벽을 깨웁니다. 이제 우리는 머나먼 길을 돌아와 가장 단순하면서도 거대한 진리 앞에 섰습니다. 지난 세월 동안 그대를 잠 못 들게 했던 그 모든 밤과 숨이 막힐 듯 몰아쳤던 걱정의 파도들이 지금은 어디에 머물고 있습니까? 가만히 손을 뻗어 잡으려 해도 연기처럼 흩어져 버리는 그 고통의 실체를 보십시오. 기쁨이 올 때 그것이 영원할 것이라 믿었던 착각이 괴로움의 씨앗이었듯, 슬픔이 올 때 그것이 끝나지 않을 것이라 믿었던 절망 또한 하나의 환상일 뿐이었습니다. 삼라만상의 모든 존재는 인연에 의해 잠시 모였다가 인연이 다하면 흩어지는 섭리를 한시도 거스르지 않습니다. 밤이 깊으면 새벽이 오고 꽃이 지면 열매가 맺히는 이 자명한 흐름 속에 그대의 슬픔과 괴로움만 예외로 머물 수는 없습니다. 참으로 묘한 일입니다. 우리는 이 문장을 위로의 말로만 여겨왔으나 사실 이것은 삼라만상이 운행되는 단 하나의 엄중한 법칙입니다. 흐르지 않는 것은 죽은 것이며 변하지 않는 것은 실제하지 않는 것입니다. 그대가 겪은 그 혹독한 시련 또한 그대라는 거대한 존재를 완성하기 위해 잠시 스쳐 지나가는 바람의 흔적일 뿐입니다. 이제 그대에게 묻고 싶습니다. 흐르는 강물을 멈추려 손을 담그시겠습니까? 아니면 그 흐름에 몸을 싣고 드넓은 평온의 바다로 나아가시겠습니까? 고통을 대하는 가장 지혜로운 태도는 그것을 없애려 투쟁하는 것이 아니라 그것 또한 지나가는 풍경임을 고요히 인정하는 것입니다. 내가 슬픈 것이 아니라 내 마음이라는 스크린 위에 슬픔이라는 영화가 잠시 상영되고 있음을 알아차리는 것입니다. 그 영화가 끝나면 스크린은 다시 본래의 하얀 빛으로 돌아옵니다. 그대라는 본질은 단 한 번도 훼손된 적이 없으며 단 한순간도 빛을 잃은 적이 없습니다. 인생의 후반전이라는 장엄한 저녁 노을 아래서 우리가 가져야 할 마지막 믿음은 바로 이것입니다. 세상의 그 어떤 것도 나를 영원히 가둘 수 없으며 모든 시련은 나를 더 깊은 지혜로 안내하는 징검다리일 뿐이라는 사실입니다.
이제 가만히 눈을 감고 깊은 호흡을 들이마십시오. 그대의 내면을 가득 채우고 있던 무거운 돌덩이들이 이 또한 지나가리라는 따스한 햇살 아래 눈 녹듯 사라지는 것을 느껴보십시오. 텅 빈 마음이야말로 가장 풍요로운 안식처입니다. 비워진 그 자리에 비로소 존재, 본연의 기쁨이 샘물처럼 솟아오릅니다. 그대는 이미 충분히 견뎌왔고 충분히 잘 살아왔습니다. 지난 세월의 모든 눈물이 보석이 되어 그대의 앞길을 밝혀줄 것입니다. 이제 무거운 짐을 내려놓고 평온의 대지로 당당히 걸어 나가십시오. 그대의 발걸음마다 평화의 향기가 피어나고 그대의 눈길 닿는 곳마다 걸림없는 자유가 가득하기를 축원합니다. 슬픔의 비가 그친 자리에 희망의 싹이 돋아나고 걱정의 안개가 걷힌 자리에 명징한 깨달음의 빛이 비추길 염원합니다. 이 또한 지나가리라는 이 위대한 섭리가 그대의 남은 여정을 지켜주는 든든한 지팡이가 되어줄 것입니다. 그대의 삶에 늘 평온과 자비가 함께하기를 두 손 모아 간절히 기원합니다.